สวัสดีช่วงบ่ายๆ ค่ะพี่น้อง หลังจากฝนตกมื้อวานนี้เนาะค่ะ กะบรรยากาศช่วงบ่ายนี้ก็กลับมาฮ้อนอีกแล้วเด้อพี่น้อง มื้อวานนี้ก็เย็นอยู่จ้า ฝนตกแฮงเติบอยู่ ท่านผู้ชมท่านใดที่ได้เบิ่งคลิปสาวหม่องกะฝนตกแฮงเติบอยู่ค่ะ ตกน้ำได้หลายแอ่งอยู่พี่น้อง แต่ว่ากะบ่พอซุ่มปานใดดอกค่ะ ดินดูดเบิด ดินดูดกินน้ำเบิด ก็เลยบ่เหลือความซุ่มแล้วพี่น้อง เหลือแต่ความฮ้อน ความร้อนได้กลับมาอีกแล้วนะคะ มื้อนี้สาวหม่องก็สิพาเก็บผักเก็บหมี่เกินๆ ก่อนเปิดคลิปนี้ละค่ะ เก็บผักหอมเนาะ หรือว่าผักชีจีน บ้านสาวหม่องเอิ้นผักหอมเด้อพี่น้อง แต่ชื่อภาคกลางกะผักชีจีนค่ะ นี่ตัวซอย ตัวซอยย่างป่วนประจำเลย รอหาเก็บผักเก็บพริกจักหน่อยก่อนพี่น้อง เอาไปตากแดด พริกกะดกดีอยู่ค่ะ พริกหนุ่ม หาหน่วยสุกไปตากแดดไว้ ถ้าตำพริกผง นี่หน่วยงามดีอยู่ค่ะ พริกหนุ่มเด้อนะพี่น้อง สุกแดงงามอยู่ค่ะ แดดช่วงบ่ายก็ฮ้อนแท้ฮ้อนว่า พริกต้นนี้กะดกเด้อนะคะนี่ หน่วยใหญ่งามดีอยู่ นี่ เพิ่นบ่ค่อยสุกเสมอดีดอกค่ะ เพิ่นมีแต่เหี่ยวไปเลยพี่น้องนี่ สังเกตเบิ่งหน่วยนี่ เหี่ยวไปเลยค่ะ เพิ่นบ่เชิงว่าแดงเบิดหน่วย แต่ว่าแบบ ขอให้แต่เป็นสีแดงน่ะ เพิ่นเริ่มเหี่ยวเลย นี่ หน่วยนี่พี่น้อง เหี่ยว เก็บพริกไปตากแดดผสมผเส เก็บไปเก็บมาก็หลาย เริ่มหลายแล้ว สาวหม่องเก็บไว้อยู่ในถุงพลาสติกไว้อยู่ทุกพี่น้อง อากาศเย็นๆ แค่แป๊บเดียว แฮงแต่จิฮ้อนกว่านี้อีกเพิ่นว่า ทันได้เข้าเดือนเมษาเลย ฮ้อนคักฮ้อนแน่ พริกบ่ทันได้สุกครบดอกพี่น้อง มาเล็มก่อนจ้ะ เล็มพริกสุกเทื่อละนิดเทื่อละหน่อยก่อน ปลูกบ่หลายดอกเนี่ยค่ะ ปลูกข้างฝั่งสระ เพราะว่าเพิ่นสุกบ่พร้อมกัน หน่วยที่เป็นก่อนก็สุกก่อนเนาะค่ะ อันใดสุกก่อนเราก็เก็บไปตากแดดก่อน สะสมไว้ค่ะ ให้เพิ่นได้หลายๆ ทางนี้ก็มีสุกบ่กี่หน่วย มื้อนั้นเก็บไปก่อนหน้านี้แล้วค่ะ ฝั่งนี้เริ่มสุกหลายแล้วพี่น้อง เดี๋ยวพาพี่น้องเฮามาเก็บผักบุ้งไปผัดเด้อค่ะ นี่กำลังยอดอ้วนเลยพี่น้อง ถืกฝน สาวหม่องบ่ได้เก็บหลายมื้อแล้ว ทีแรกว่าสิเก็บไปผัดตั้งแต่มื้อก่อนพุ้นละพี่น้อง แต่ว่ายอดมันจ่อย ยอดบ่อ้วนคือมื้อนี้ เพิ่งถืกฝนมื้อวานนี่ค่ะ สะพรั่งขึ้นเลย เอาไปผัดน้ำมันหอยก็แซ่บเด้อค่ะ ผัดใส่ไข่ ผัดน้ำมันหอยกินตอนแลงเฮา เป็นผักบุ้งจีนเด้อค่ะ ผักบุ้งขาว ผักบุ้งจีน เอามาโหยไว้ตั้งแต่เริ่มต้น บ่แม่นเริ่มต้นเข้าฤดูร้อนพุ้นนะพี่น้อง โหยไว้ตั้งแต่จะเข้าฤดูร้อน ช่วงส่งท้ายหน้าหนาวพุ้นละ เก็บไปพอผัดกินเบิดค่ะ เก็บหลายกินบ่เบิดก็คือเก่าแล้วพี่น้อง เสียดายของ เฮาปลูกกว่าสิใหญ่เนาะ ปลูกหนานน้อยๆ ดอกค่ะ ปลูกบ่หลาย เฮ็ดหนานบ่ใหญ่ แต่ว่าก็กินบ่หวาดบ่ไหวพี่น้อง ส่ำสิกินนี่ พอบ่ได้ซื้อเพิ่น เอาส่ำนี้ก็พอค่ะ